ปารหันมงกิตสุนตวัดอิสเซเตดันเตนอิสเซปูละไตกินะยศตาเอตาลวิเซอลละโควินการปาลียนลาสวะกอสกามุงกิตไปติตานอุปโอลาสวาสะฮิวาลาสวะไปสตามิเซนออนลูปสุฮูลยุยกะโคมิเมตานปาเรสซะสตักักซิคุเมนตาอัสเตเซนไปสตามิเซซะออนโอสตาวะตาร์กานะอิตตะโคมันฮูลยุลอสโกอุตานเบตตามุงคิตายกินาอมไมโตฮีวะสุอาลาสโอเคลยาคาเดนมุมเมียมุนาคาเดนมุมเมียมุนายาเมนายาวโฮยาโวยตาตายมาคารีนีลูปซาลูยูยาสโอเคลยาวาลามาสติไลโตฮีวะคาเดนลัมปติเซนไมโตเซโกตายโยคนSuala sokelia kaden mumia yamuna lisa yauho mehi telen aluksi patkai ten yoka ilma sitotua taikina alusta taikina win wattavaten lisa pemia lasba alusta misen loppu puolellaLaita taikina paitettuna kohomaan lämpimään vedon tomaan paikkaan. Ja kun taikina on kohonus kasi keltaiseksi, ota se leivin pöydälle ja vahiva taikinasta.Ilmai kulpas poi leivon taikinasta. Pikku pulla kohottaa pulla taikina keltaiseksi. Jos haluan munkkia sisään munkki leikkelettä paina jokaiseen kohonekseen pulla solmilla leika keskelle ja suolenna leika vennut.Tamilla. Nyt on mutta minulla on kaupuulolla liikata helposti myös kautama ja hieno hommia kun tekee noita helposti ja voi puhua taikieta vähän nyt on taikina on valmisคุณเมื่อเฮ็ดแป้งแล้วๆเนาะจ้าเดี๋ยวพี่น้องทั้งบ้านทั้งไทยเฮาเดี๋ยวก็สิบ่เข้าใจผสมแป้งทุกส่วนตามวิดีโอเลยนะจ้าแล้วก็สิได้แป้งแล้วก็เฮาก็มาล่อแป้งแล้วเฮาก็เฮ็ดเป็นก้อนแล้วก็ใส่ขวดนะจ้าขวดน้ําเปล่าเฮานั่นล่ะเฮ็ดผัดวงกลมเลยง่ายๆในการทําจ้าเพื่อความรวดเร็วแล้วก็แป้งนี่เอาผสมเดี๋ยวพี่พัชจะมีคลิปไว้ให้ข้างล่างด้วยจ้ะให้เบิ่งแล้วก็สามารถเฮ็ดตามได้เพราะว่าสิเฮ็ดขายหรือว่าสิเฮ็ดกินอยู่บ้านให้ลูกๆหลานๆเฮ็ดทําตามได้เลยจ้ะอันนี้ก็สิเป็นสูตรที่ว่าพี่พัชเรียนมาเนาะจ้ะพี่พัชนี่ก็จบกุ๊กเนาะจ้ะอยู่ประเทศฟินแลนด์นี่ล่ะใบประกาศ4ใบนะจ๊ะอันนี้ก็สิเฮ็ดตามสูตรที่ว่าเรียนมาแล้วก็เฮ็ดขายนําจ้ะมื้อนี้เป็นวันหยุดของประเทศฟินแลนด์ก็เลยได้เฮ็ดอันมุ้งกี้มุ้งกี้นี่เป็นภาษาฟินแลนด์แปลว่าโดนัทมุ้งกี้แต่แม่นบ้านเฮาก็สิฟังว่าเป็นพระเนาะมุ้งกี้แต่ว่าภาษาฟินแลนด์นะจ๊ะมุ้งกี้ออนซัวมิเกียลิมุดเปื้อริตยะไกกี้ออนTeki on kaunis munkki ja joku aina kun kaikki taikina on tekee valmistama, minulla laittaa noin 20 minuuttia laittaa taikina nousta vähän. Tai joku on aika, voi laittaa 30 minuuttia ja sitten on taikina nousta ja...hyvin
sampula. Hyvää sampula, voi sanoa. Tekee lauhattuja dota-aika. Ja sitten on kaikki voi laittaa kuin paljon, mitä tukka tekee. On tekee samaa. Minulla on kaupuulo ja leikata keskellä ja helposti. Voi tehdä nopeastikin ja kauniisti ja helposti. Nyt on noin 40 kampaletin tänään. Ja seula on kuumenna kasviulju valu lautapadasta kokkele lasva kummenta valjella leipäpalalla. Leipäpala tulee luskiatu kauniisti noin minuutissa tai löi lasvan noin 180 astesta. Eli sopivan munkeen paistoon valo eteen lasva kummene liika ja ole muun tekin valovainen kuuma poltavan lasva kanssa. Valovettä ja lasva uudessa vesi paisaloista ei saa jotua lasva sekaan. เวลาทอดนี่ใส่ไฟประมาณ180เด้อจ้ะอย่าให้หม้อมันร้อนอย่าให้น้ำมันร้อนทอดใจเย็นๆแล้วเฮาก็พยายามกลับด้านประมาณ2รอบก็คือสิได้โดนัทสวยๆนะจ๊ะอย่าใจร้อนนะจ๊ะถ้าเฮ็ดอันนี้เฮ็ดอันโดนัทรับรองค่ะสูตรนี้นุ่มฟูผู้ใดเบิ่งจบแล้วก็สิเฮ็ดขายได้จ้ะถ้าเบิ่งประเทศจบเนาะจ้ะอย่าลืม Subscribe ยูสวอยซ์อโนซัวมาลายเน้นกินนอนบอยติลายะสัวอีสานฟินแลนด์ติลายะเมดังกนาวะคุณไปสตมุงกินลายเตนเนวาโลไวเซสติอุลยุนกุบสุมานเวลิเวเลนกันนะไปสตนปวลีวาลิสตาเอนซินฮาลโคยดินอาวุลละโนสตากุบสามุงกินเลกะเกาฮัลละสวาลานลาวตาเซลเลโยสตาon sokkelia pyörittele hetki sokkeliassa laitteen uuden munkin lasva. Ja katso myön, miten valmis helkullisen pyöri lakaa munki ja hillomukin, jos oma tarvitaan. Sitä poikas muutamiseen vähän, jos toisella.
Ja nuskan kaikki valmis. Voi laittaa sokkelia umpalilla ja toivottavasti kaikki tukkaa katsomaan ja älä unohta tilaa kanava Isanfilleen. Ja thank you very much kaikki katso meidän kanava loppu ja hyvää vapu kaikille. Ja huomioon moni on lisännyt jopa hiukan enemmän jauhoja, mitä reseptissä mennään ja hyvin munkeja. On kuulemma tullut jauhojen määrä lipu pikkali, mitä jauhoja kautaan lukee. Tästä jauho opasta jauhojen ominaisuusista. Itse teen taikina ylissä aina ylioskoneella ja kauttaan elikoisen jauhoja. Jauhoja kuuluu taillen vähemmän mittareseptissä mainittu maalla. ที่พิพัฒน์ก็ขอว่าเป็นภาษาฟินแลนด์เนาะจากคลิปนี้เนาะเพราะว่ามันเป็นวันสำคัญของประเทศฟินแลนด์เนาะแบบวาปูไปว่าทุกบ้านที่ประเทศฟินแลนด์ก็สิเฮ็ดโดนัทแล้วก็มีปาร์ตี้ก็สิเป็นช่วงฤดูต้อนรับหน้าร้อนเนาะจ้ะต้อนรับหน้าร้อนแล้วก็สิเป็นวันหยุดทําแม่นบ้านเฮากับวันหยุดวันแรงงานว่าได้ต้อนรับวันหยุดวันแรงงานทําแม่นบ้านเฮานะแต่อยู่นี่เขาสิเอิ้นว่าปาปูมุ้งกีนี่เป็นซื้อของโดนัทนะแต่ว่าเป็นภาษาฟินแลนด์มุ้งกีส่วนผสมที่สาวอีสานใส่ข้างบนนะสิเป็นเกล็ดมะพร้าวเกล็ดมะพร้าวบักพร้าวเนาะจ้ะเกล็ดบักพร้าวเนาะถ้าว่าเป็นภาษาอีสานบ้านเฮาเนาะเขาสิสำเร็จรูปมาแล้วแล้วก็แต่งหน้าด้วยเมล็ดไออันเอียงก็ละน้ำตาลน่ารักจ้ะแล้วก็ใส่ตามใจชอบจ้ะว่าตามใจชอบก็ได้ที่ว่าสิมาใส่อีหยังเฮ็ดอีหยังสำหรับแต่งหน้าสำหรับโดนัทนะจ๊ะแต่ว่าสูตรนี่ก็คือสำคัญที่แป้งก็เบิ่งแล้วขอให้ทุกคนติดตามอีสานฟินแลนด์นะจ๊ะแล้วก็ให้ว่าฮอลิเดย์ใกล้กินเลยแล้วก็โอ้ยฮอนๆจ้ะเจอกันใหม่นะจ๊ะเนาะบ๊ายบาย